มื้อใดสะขึ้นเฮือนล่ะ วันที่ 5 นี่ วันที่ 5 โดย ที่ 5 สิฮอดนี่ โดย ได้เว้าคนไว้แล้วบ่ หรือว่าใกล้สิฮอดมื้อมันก่อน ยังบ่ฮู้ ฮะ บ่ สิฮอดมื้อมันก่อนเนาะ โดย บอกเบิดบ้านนี่เด้นี่เนาะ บอกมันแหละ ฮะ บอกมันแหละ บอกเบิดนี่ โดย หาขึ้นเฮือนใหม่เด้อติ โดย มาอยู่เอิกนำกันเด้อบ่ ขนาดย่อเฮือนหมด หมดบ้าน เบิดบ้านเลย โดย เพิ่นมาซอยกันเนาะ โดย ขนาดย่อบอกแล้ว คันขึ้นบ่บอกมันบ่ถืก อ้าว มันก็แน่นอนแหละ ต้องได้มีเต็นท์มีหยังได้มากางนี่เนาะ โดย คันมีสิมีอยู่ ฮะ ย่านบ่มีเงิน ย่านบ่มีเงินเช่าเต็นท์ โดย ขนาดอยากกินยังบ่พอซ้ำ ย่านอาหารการกินนี่บ่ โดย จักเฮาสิหาหยังสู่หมู่สู่คู่สู่แขกคนเพิ่นมาขึ้นเฮือน โดย เนาะ ให้เขานั่งอยู่เฮือน แล้วผู้หนึ่งอิ่มแล้วผู้หนึ่งอีกขึ้นกิน เอาแนวนั้นเลยแม่นบ่ แม่น สลับกันขึ้นบ่ โดย เปลี่ยนกัน เป็นแนวใดคือนั่งตุ้มผ้ากุดจูดอยู่ บ่สำบายบ่ หนาวซื่อๆนี่ อาโกย เจ้าบ่อยากให้มันหนาวบ่ พี่มาขุดเป็นห้องน้ำพี่ มื้อแลงครับ มื้อแลง แลงเย็น ๆ อ้าว มื้อแลงปานนี้หนาวแล้ว มันหนาวก็มาออกกำลังกายพี่แหละ ขุดห้องน้ำพี่ ไปนั่งอยู่หั่นยังหนาวเด้อเนาะ โต เอา มื้อนี้ก็เป็นอีกมื้อหนึ่งเนาะพี่น้อง ที่ท้องฟ้าอากาศเนาะ แจ่มใส แล้วก็บวกกับมีลมเนาะ ห่วยๆ มามื้อนี้ก็ได้ เอา ก่อนอื่นพี่น้อง กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel อีกแล้วพี่น้อง นำเสนอโดยบ่าวตูนคือเก่าคือเดิมเนาะ พอดีทั้งบ่าวตูนสิเข้าไปหาทั้งน้องน้ำเฮือนงามก่อนบาดนี้พี่น้อง คือจั่งว่าเห็นสั่งแฮ่สั่งทราย หรือว่าเตรียมเฮ็ดห้องนงห้องน้ำเนาะ ผู้กุลุกกุกกัวกุลุกกุกกัวอยู่ ซอยกันขุด เอาหม่องเก่าบ่นะพี่น้อง หรือว่าจั่งใดนะ อ๋อ น่าสิแม่นเอาดุมเก่าตามเบิ่งเนาะ โอ้ มีแต่ลูกชายกับน้องน้ำเพิ่นขุด บัดพ่อเพิ่นก็นั่งจุ้ยอยู่บาดนี้ หรือว่าเซาเมื่อยบ่เนาะ เอาพี่น้อง เดี๋ยวเข้าไปเบิ่งไปชมนำกัน ไปพี่น้อง พุ้นอยู่ในพุ้นแหละพี่น้องเอ้ย ไปพี่น้อง เดี๋ยวเข้าไปเบิ่งนำกันเนาะ กำลังใส่ง่วย ง่วยอยู่ทางนั้นก็ได้ โอ้ เพิ่นลงบันไดก็แล้วเรียบร้อยนี่เนาะ เฮ็ดต่องๆอยู่บาดนี่ งามแท้ๆ แฮ่ทรายมาครบพี่น้องเอ้ย บาดนี่ เอา คือจั่งว่าได้มาเฮ็ดอยู่ข้างๆพี่บาดนี่ อันนี้ขุมเก่าบ่น้อง ขุมใหม่ ตัวขุมเก่าอยู่ไสซะ ฮะ ขุดบ่ถืก สำบายดีล่ะ สำบายดี บ่แม่นอยู่หม่องนี่บ่เฮ้ย หม่องลุบๆนี่บ่แม่นบ่ ฮะ หม่องหั่นบ่ แม่นบ่ ตัวนั้นมันใกล้หัวได้วะ จะว่าอยู่บังนี่นี่จัก คิดว่าได้ ฮะ แม่นบ่อ้าย มันผัดใกล้เฮือนโพดเนาะ อยู่หม่องนี้ อันนี้ขุดใหม่บาดนี้เนาะ ได้จักแมตรแล้ว เดี๋ยวหาก็ขุดบ่ หาก็ขุด หาก็ขุดนี่ โดย บ่ได้บักหล่าเพิ่น ให้อยู่ดอก เพราะว่าดินมันเฮากวดมาแต่พุ้นเนาะ มันก็สิบ่แข็งปานใด ประมาณจักท่อนนี่นะ บ่ฮู้ หึ ท่อนะ แม่น สามจักสี่ ลืมแล้ว สามสี่ท่อนนี่บ่ แม่น อ๋อ บ่เสี่ยงบ่สั่งมา โดย เออ เอาซอยกันพี่น้องเนาะ ก็บ่เลิกปานใดหรอก คำว่า 3-4 ท่อนนี่ก็ได้ ประมาณเมตร 50 หา 2 เมตรนี่แหละ ท่อเดียวลงเลยเนาะ โดย แบบว่าทั้งน้ำและตอนมันอยู่นำนี้ จักอยู่บ่ บ่ฮู้ซ้ำ เฮ้ยเนาะ สาวน้ำบ่ฮู้นี่ เมื่อยนำเด้ เอา มันสิเป็นสองแบบเด้ แบบกั้นกอง แบบรวม ถ้าว่ากั้นกองนั้นสิมีสองท่อคู่ขนานลงเด้ คู่กันลงหั้นนะ ประมาณนั้น อันนี้หาก็ลงมือขุดนี่บ่ โดย เออ พอได้เปลี่ยนกันกับน้องเนาะ โดย ทางอ้ายกะได้เฮ็ดแล้วบ่ ยังอยู่เนาะ เป็นหยังจังว่าจังมาเฮ็ดอยู่หม่องนี้ ฮะ เขาบอกให้ข้อยขุด ข้อยขุดทุกทีแล้ว แม่นบ่ ข้อยขุดก่อน เจ้าขุดก่อน แม่น เอ้ย เห็นในคลิปบ่เสียงพี่น้องเอ้ย พี่น้องเพิ่นคอมเมนต์อยู่ ก็หลายอยู่เนาะ สิว่าจังใด เปลี่ยนแล้ว ไปแต่ จ้างเจ้าเฮ็ดบ่ ไปอยู่วะ ไป ฮะ อันใด ยังไคแต่เหล็กแสลงเนาะ คอยเซาะคอยทั่งลง ตัวนี้มันสิบ่แพ้แฮงเฮาปานใดพี่น้อง โอ้ย มื้อนี้จะแล้วบ่จักอันนี้เนาะ นี่ก็ได้แล้วอัน 80 เซน 90 เซนนี่ บ่แล้วดอกมื้อนี้ บ่แล้วบ่ โดย ยันว่าแข็งบ่ช่ำนี้นะ อยู่ลุ่มจังได๋มันแข็ง มันมีดินมันเป็นด่านแบบนี้ เป็นดินแบบใด ดินแบบซี่ โดย เออ โอ้ย เพื่อฮอดดินข้างล่างก็สิวิดแล้วท่อนั่นน่ะ บ่ เอาอะดี ลองเบิ่ง อย่าเคลียร์ไปไกลเด้อ เจ้าหน่อยผัดเคลียร์ลงไปถมผัดยากอีกเด้ เอาบ่ได้เอาสิสะถมเด้ อยากเคลียร์ เคลียร์ไว้วิดพอ นี่ก็พอ เออ เอิบ แล้วเรียบร้อยเนาะ บันไดเนาะ โดย เออ งามปานหยังบาดนี้ อ่องต้องอยู่ คักๆ พี่น้อง มีแต่ว่าขุดหนองน้ำรอ ค่าส่งค่าสร้างเพิ่นมีแล้วบ่ล่ะ ค่าสร้างเพิ่นมีแล้ว เงินนั้น แม่น โดย ค่าเฮ็ดห้องน้ำนี่ได้ ยัง ยังอยู่ ยัง เออ อุปกรณ์ต่างๆ นี่ทั้งบ่เสียงบ่ฮับ โดย มีแต่นั่น มีหยัง โอ้ ฮะ เงินนำบ่าวเสียง บ่าวเสียงว่านำเฮาเมื่อวานนี้ เราแจ้งบอกว่า 6 ล้าน เออ มีอยู่ 6 ล้าน โดย แต่ว่าซื้ออุปกรณ์มันนี่ก็สิบ่พอส่ำบ่จักนี่เนาะ เออ บ่พอ แต่ว่าค่าสร้างนี่ก็ยังบ่มี ยัง โอ้ เฮาบ่ฮู้คือกัน บ่ มันก็สิบ่มีแล้ว ก็มีแล้วคงสิแจ้งละมั้ง ถ้าว่ามีงบค่าสร้างเนาะ โดย เออ ยันบ่มีหรอกพี่น้องเอ้ย จะเบิด 6 ล้านนี่ก็คือสิได้แต่อุปกรณ์มันนี่แหละเนาะ โดย คำสิได้ก็เป็นท่อ พวกไม้ พวกสังกะสีนี่แหละ ถ้าสิได้เนาะ โดย ตัวนี้แหละ อย่างที่แน่นะ เอาท่อนั้นมาก่อน แห่ทรายแล้วก็มาปูนแล้วก็ได้ละบ่ บ่มี บ่มี โดย พี่น้องเอ้ย ตัวนี้แหละ จักสิได้ส่ำใดติ โดย ได้ส่ำ ยังบ่ฮู้ ฮะ ยังบ่ฮู้ ยังบ่ฮู้ โดย ได้ส่ำใดก็เอาเนาะ โดย ตามงบเฮานั่นแหละพี่น้องเอ้ย มื้อใดสะขึ้นเฮือนล่ะ วันที่ 5 นี่ วันที่ 5 โดย ที่ 5 สิฮอดนี่ โดย 5 เมษายน บ่ฮู้ ถึกแล้ววะ มีนาแล้วก็เมษาเนาะ เออ หากที่แน่ๆ นั่นมื้อนี้นะวันที่ 31 เนาะ โดย นับไปเลย มื้ออื่นวันที่ 1 แม่น ถืกวันเสาร์ มื้อนี้วันหยังมื้อนี้ มื้อนี้ วันจันทร์บ่ นี่วันจันทร์ วันจันทร์วันที่ 31 ที่ 1 วันอังคาร สอง ไปเด้อ อาจารย์ พุธ สาม พฤหัส แกคือกลาง สี่ วันศุกร์ ห้า วันเสาร์เนาะ ถืกเนาะ โดย ถืก อ๋อ แกก็ย้อนรับใบเซ็นไปเด้อ หาคนหลายเติบบ่ โอ้ กางเกงนี่คักอีหลีอันนี้เนาะเฮ้ย ปะเด้อ เออ ก็คืออาตาแต่มันไอ้ทางสตอย ใช่หรอก ลูกชายเพิ่นซอยอยู่พี่น้องเนาะ ซอยกัน ทั้งพ่อเป็นคนสับ ทั้งลูกเป็นคนตัก ซอยกันจะได้แล้วไวๆ เนาะ โดย ขุดกว้างๆ ไว้แน่หน่อยหนึ่งก็ดี ยามเวลาเฮาเอาท่อลงมันจั่งสำบาย ถ้าว่าแคบหลายมันก็ยากอีก พอดีกว่า พอดีนี่เนาะ หืม ได้วัดอยู่บ่ขนาดเพิ่น ความกว้างเพิ่นนั่นแหละ คงสินั่นอยู่ดอกเนาะ เออ อึ๊บ โอ้ ส่งก็ได้ เสื้อบ่ใส่ เออ พี่น้องเอ้ย ขึ้นเฮือน ขึ้นบ้านใหม่น้องน้ำเพิ่นวันที่ 5 ว่าซั่นเนาะ โดย เออ ได้เว้าคนไว้แล้วบ่ หรือว่าใกล้สิฮอดมื้อมันก่อน ยังบ่ฮู้ ฮะ บ่ สิฮอดมื้อมันก่อนเนาะ โดย บอกเบิดบ้านนี่เด้นี่เนาะ บอกมันแหละ ฮะ บอกมันแหละ บอกเบิดนี่ โดย เออ หาขึ้นเฮือนใหม่เด้อติ โดย เออ มาอยู่เอิกนำกันเด้อบ่ ขนาดย่อเฮือนหมด หมดบ้าน เบิดบ้านเลย โดย เพิ่นมาซอยกันเนาะ โดย เออ ขนาดย่อบอก บอกแล้ว คันขึ้นบ่บอกมันบ่ถืก อ้าว พัดขึ้นพัดลักขึ้น แม่น ขึ้นหน่อยติ โดย เวลาขึ้นคือบ่บอก คันตอนย่อสิบอก มันก็บ่คักปานใดเด้เนาะ แม่น เออ เพราะฉะนั้นแล้วก็หาเนาะ โดย แขกคนหรือว่าหมู่คู่อยู่ในบ้านนี่แหละ ผู้กินหลายแล้วเขาฮู้ เฮาบ่ แนวเฮาบ่มี เขาก็ฮู้คือกัน บ่เป็นหยังเนาะ โดย มาแล้วก็มาซอย แล้วก็มายินดีนำแหละเนาะ โดย ขึ้นเฮือนใหม่เฮือนงามพี่น้อง มายินดีนำ ก็เว้าเรื่องมีให้มันคือหมู่คือคู่ก็บ่มีแหละเนาะ หมู่คู่ก็จักอยู่เนาะ โดย เป็นหยังดอก อีมวยช่างเหอะ คิดไว้แน่พี่น้อง แม่จ้างที่จ้างผัวอ้าย มันก็แน่นอนแหละ จ้างอันคือ ต้องได้มีเต็นท์มีหยังได้มากางนี่เนาะ โดย แค่มีสิมีอยู่ ฮะ ยันบ่มีเงิน ยันบ่มีเงินเช่าเต็นท์ โดย ขนาดอยากกินยังบ่พอซ้ำ ย่านอาหารการกินนี่บ่ โดย จักเฮาสิหาหยังสู่หมู่สู่คู่สู่แขกคนเพิ่นมาขึ้นเฮือน โดย เนาะ ให้เขานั่งอยู่เฮือน แล้วผู้หนึ่งอิ่มแล้วผู้หนึ่งอีกขึ้นกิน เอาแนวนั้นเลยแม่นบ่ แม่น สลับกันขึ้นบ่ โดย เออ เปลี่ยนกัน โอ้ยเนาะพี่น้อง ถ้าสมมุติว่าบ่มีเต็นท์แล้วคือนั่งอยู่เทิงเฮือน โดย แต่ว่ามาหลายคนนี่ ขึ้นพร้อมกันนี่มันสิเต็มบ่ โดย มันเต็มแหละ เออ ต้องอัน เปลี่ยนกัน เปลี่ยนกันเนาะ โดย เออ เอามันยับมาพี้ละ ให้มัน เพราะว่าเพิ่นตักขี้ดินขึ้น เออ ของไผของบ่าวไล่ ฮะ เออ เอาตื้มเพิ่นนี่นะ ลืมเลย เออ ของบ่าวไล่ไปบ่แบ่งเพิ่นเนาะ พังเด้อพี่น้องเด้อ เออ ถ้าว่าเนาะ บ่มีหม่องพักหม่องเซา หรือว่าบ่มีเต็นท์มากางนี่ก็ต้องเปลี่ยนกันขึ้น โดย เนาะ เปลี่ยนกัน เออ ผู้หนึ่งอิ่มแล้วผู้หนึ่งลง ผู้ใดอิ่มแล้วลงมา โดย ผู้ใด ผู้ก็ยังบ่กินนั่นขึ้น สลับกันขึ้นเนาะ โดย กินอิ่มแล้วก็ ลง ลง ค่อยว่ากันบัดนี้ มีตู้อยู่บ่ ว่าเจือ บ่มี ฮะ บ่มี เออ ย่านว่า มีตู้ สิกินหยัง กินแต่น้ำนี่ เอาน้ำท่อนี่ ดู เบียร์ก็บ่มี น้ำก็บ่มี เออ โย ย่านว่าเนาะ เออ ไปเอาตู้มาแล้วก็ นี่แล้วพอมันม่วน มันนี่ซั่น เบียร์ก็บ่มี มันบ่ม่วน ไผสิหลิ้น เอาน้ำกัน เอาน้ำเปล่านี่แหละเสิร์ฟกัน ไผสิกินนำป้า เออ โอ้ย หาหมู่นี่แหละมาเนาะ เอาเฮ้ย เอา กินหลาย ฮะ กินหลายนั่น เห็นทองผู้หนึ่งนะ เห็นทองใหญ่ มีแต่กินน้ำดื่ม คือไผสิดื่ม เออ มันบ่แซ่บคือเบียร์บ่ แม่น เออ ต่างกัน เออ เออ โอ้ยเนาะ ถ้าแต่เบียร์แท้ กินน้ำเปล่านี่บ่ได้บ่ บ่ได้แหละ บ่ มันบ่ม่วนติเฮ้ย ท้องใหญ่ ท้องยืงแล้วสิกินแต่ เออ น้ำ เอ้ย บ่ยืงนะ เห็นว่าก็ได้ กินแล้วเฮาก็ไปเอาออกคือเก่าเนาะ มื้อวันที่ 5 ละแม่นมื้อขึ้นเฮือนเนาะ โดย แต่ว่าเฮาก็ต้องหาหมู่ไว้ก่อนสิฮอดมื้อวันที่ 5 บอกหมู่คู่หรือว่าคนในบ้านนี่แหละเนาะ โดย มาขึ้นเฮือนนำ แสดงความยินดีนำแหละพี่น้อง แต่ว่าตอนเช้าดีเด้นี่เนาะ โดย 6 โมงบ่ ประมาณนั้น 5 โมง 6 โมง 5 โมง 6 โมงเช้าพุ้นน่ะ โดย ป๊าดตะ เบิ่งเด้อพี่น้องเด้อ สิอยู่ทันอยู่บ่ บ่ตูนก็ได้ ถ้าว่าตื่นบ่ทันหรือว่าจังใดก็บ่ว่ากันเด้อ โดย เดี๋ยวมาสิช่วยสิมา โอ้ มันแต่เช้าอะไรก็บ่ไหวเด้พี่น้องเนาะ เห็นบ่ เฮือนน้องชัยก็มาแต่เช้ายังบ่ทันอยู่ มาเพิ่นขึ้นแล้วเรียบร้อยเลย แห่แล้วเรียบร้อยเลยแหละ ขนาดข้อยก็ไปก่อนยังบ่ทัน นั่น ขึ้นเบิ่งกันแหละเนาะ แม่น ข้อยก็ไปแต่ 6 โมงก็ยังบ่ทัน ข้อย นั่น จักเพิ่นไปแห่กันยามใด แม่น เจ้าว่าแต่ตี 5 พุ้นจักเนาะ แม่น แต่ว่ามันสิแตกต่างกันอยู่พี่น้องเนาะ มันอาจบ่คือกัน ขึ้นเฮือนขึ้นซานก็ได้ แล้วแต่ผู้เพิ่นถือเนาะ เพิ่นถือฮีตผีว่าซั่น แล้วมันขึ้นแต่เช้าแน่ว่าซั่นเนาะ ทางเฮาปัดพุ้นแหละ 8 9 โมงพุ้นแหละ หามื้อหาวัน แล้วก็หาเวลาอีกได อยู่ทางบ้านนะ ลางเทื่อ 9 โมง 9 นาที จังซี่นะ แต่ทางนี้เลยวนก่อนละ ก่อนตะเว็นขึ้นเนาะ โดย อย่างน้อยตะเว็นขึ้นนี่ก็บ่คักอีกเนาะ ข้อยบ่ฮู้ ต้องให้แต่เช้าเนาะ บ่ฮู้คือกัน บ่ฮู้คือกัน โดย เดี๋ยว ยังบ่ เห็น ยังบ่เคย ยังบ่เคยขึ้น ยังบ่เคยบ่ โดย ครั้งแรกเฮือนน้องใส เออ เอ้า อันบัดคนอยู่ในบ้านเด้ เพิ่นขึ้นเฮือนใหม่ก็คือกันเหรอวะ ข้อยบ่ฮู้ ข้อยมาสายประมาณ ข้อยไป 7 8 โมง 7 8 โมงแล้วจังไป โดย จังซี่ โดย เพราะว่าเพิ่นแห่อ้อมเฮือนนี่ก็อ้อมคือกันบ่ บ่ฮู้ บ่ฮู้ โดย ว้าย ข้อยบ่ได้ เห็น ฮะ บ่ได้เห็น บ่ โดย อึบ โอ้ย บ่ล้นซั่นนี่ จักหน่อยก็แล้ว ฮะ พี่น้องเอ้ย ใช้อันบันไดเฮือนลุกมาเบิ่งดูหั่น โดย เรียบร้อยเนาะ เพิ่นเฮ็ดแล้วแต่เมื่อคืนนี่เนาะ โดย ลงลายลักษณ์อักษรเฉยเลยนี่ ใช้นี่อ่านว่าแนวใดนี่ ฮะ ถามเขาคือบ่ฮู้ ไผเขียนอันนี้น่ะ ผู้สร้างนะ ฮะ คนสร้าง ช่างบ่ไปเขียนอันนี้น่ะ โดย อ่านว่าแนวใดเด้พี่น้องเอ้ย บาด อ่านแนวใด อ่านแนวใดนี่ ฮะ เป็นแนวใดคือนั่งตุ้มผ้ากุดจูดอยู่ บ่สำบายบ่ หนาวซื่อๆนี่ อาโกย เจ้าบ่อยากให้มันหนาวบ่ พี่มาขุดเป็นห้องน้ำพี่ มื้อแลงครับ มื้อแลง มื้อแลงเย็นๆ อ้าว มื้อแลงปานนี้หนาวแล้ว มันหนาวก็มาออกกำลังกายพี่แหละ ขุดห้องน้ำพี่ ไปนั่งอยู่หั่นยังหนาวเด้อเนาะ โอ้ย พี่น้องเอ้ย อ่านว่าแนวใดนี่พี่น้อง ตัวหยังอันนี้เนาะ สา สำเร็จในวันที่ ในวัน อ๋อ สิแม่นสำเร็จในวันอาทิตย์สิบ่ ไปวันที่ ก็มันจะเจอการ 30 นี่บ่ เดือน 3 ปี 2025 สร้างแหล่ มีหยังอันนี้ ทีมงาน นายปลาสิบพัน นายปลา บ้านคน โอ้ย เนาะ สร้างแหล่บ่เขียนอันนี้ แม่นอยู่บ่ มี จักสิแม่นอ่านผิดอ่านถูกบ่ ตูนก็ว่าคือสิแม่นแหละหั่นนะ อ๋อ สร้างแหล่ ทีมงานสี่คนเนาะ อ๋อ ต้องเบิ่งห่างๆ จังซี่พี่น้องเอ้ย ตอบแสงตะเว็นแน่หน่อยหนึ่ง เอ้ย เขียนบอกเลยบาดนี้ อ่องต้องอยู่เนาะ คักๆๆๆ แล้วมื้อวานนี่เนาะ แห่ทรายก็พอดีละ เดือละเฮ็ดห้องน้ำพี่น้อง ได้อยู่เนาะ มีวิธีแก้อยู่เด้ออ้ายเด้อ มันหนาวเด้อ มาพี่ คำว่ามันหนาวหั่นนะ มาออกกำลังกายพี่ กับเจ้าไปนั่งครับ มันยังหนาวแล้ว เออ มาออกกำลังกาย ขุดห้องน้ำซอยลูกพี่มา โอ้ย พี่น้องเอ้ย ไปล่ะ ไปมาเอาขนมมา ไปซื้อขนมมาต้อนเพิ่นอยู่พี่น้องเอ้ย แนวกินแนวหย่ำนี่แหละ หนาวแล้วอะ เรียบร้อยบัดนี้ แนมเบิ่งคักดูฮะ เบิ่งคักดู งาม ฮะ งาม งามบ่ โดย เออ อ่องต้องอยู่เนาะ โดย ลืมแล้วเฮือนเซน่ะ ยัง ยังอยู่ โดย อยู่ในใจเสมอเนาะ โดย เออ บ่แม่นว่าได้เฮือนใหม่แล้วลืมเฮือนเก่า บ่ได้เด้อ บ่ นั่นมันก็อดีตเนาะ โดย อันนี้ก็ปัจจุบัน มีแต่ว่าเบิ่งแยงดูแลเอาเด้อน้องเด้อ โดย เบิ่งแยงดูแลเอา ผู้หลักผู้ใหญ่เพิ่นชดเพิ่นซอยมาแด่ จนได้เฮือนเป็นดังได้ ก็เบิ่งนี่แหละเนาะ นั่นแหละมันงาม เฮาก็ดูแลเอา ปฏิบัติเอาเด้อ ดีใจนำหลายๆ เด้อ โดย หลายๆ ท่านเพิ่นชดซอยกันเข้ามาพี่น้อง น้องเพิ่นก็บ่คิดบ่ฝันว่าสิได้เฮือนหลังใหม่ๆ งามๆ จังซี่ว่าซั่น คิดอยู่ตลอดว่า คงสิบ่มีวันได้เฮือนใหม่ว่าซั่น คือจะได้อยู่แต่เฮือนเซจังซี่แหละว่าซั่น ฮะ พี่น้องก็ดีใจนำหลายๆ ไปล่ะไป เอาละอะ ขนมแล้วแหละเด้อ ขอบใจเด้อ พอได้กินไป ขอบอกขอบใจหลายๆ ไป อ้ายไปเวียกก่อนบัดนี้ โดย เดี๋ยวจังใดจังค่อยว่ากันอีกเทื่อนึงเนาะ โดย สบายดีล่ะ สบายดี อยู่ดีมีแฮง ไป เร่งมือให้มันแล้ว เจ้าก็ได้ ซอยกันนั่นแหละเด้อ วิธีเดียวนั่นแหละ คืออ้ายบอกกันเด้อ โอ้ย พี่น้องเอ้ย เอาผ้าแว่งนะ บ่ได้เพิ่นก่อน ลืมว่าซั่น ทั้งนั้นก็ได้ ไปใส่ลืมหั่นดอกเพิ่นนี่ มา ไอ้ตุ้มนะ ตู้รถเทรลเลอร์ได้นี่เนาะ โอ้ย ขอบใจหลายๆ น้อง ขอบใจ โดย ไป พี่น้องเอ้ย ขอบบุญขอบคุณหลายๆ ทั้งบ่าวตูนก็ได้ แล้วสิได้ขอล่ำลาและจบคลิปลงไว้เพียงส่ำนี้ก่อนเด้อ พี่น้องเด้อ เนาะ ขอบบุญขอบคุณที่เข้ามาเป็นกำลังแฮงใจและติดตามเบิ่งคลิปโดยบ่ข้ามโฆษณา สิ่งที่สำคัญเนาะ ขออยู่ดีมีแฮงเบิดทุกผู้ทุกคนพี่น้องเอ้ย วันที่ 5 เนาะ เมษายน ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่น้องน้ำเพิ่นเนาะ น้องเพิ่นก็กังวลเรื่องอาหารการกิน ย้านบ่มีให้แขกให้คนว่าซั่น แล้วก็คันบ่มีเต็นท์ก็ขึ้นเฮือน นั่งอยู่เทิงเฮือนมันเต็ม แล้วก็เปลี่ยนกันขึ้นว่าซั่น น้องเพิ่นกินอิ่มแล้วก็ลงมา ผู้นี้ขึ้นต่อจังซี่นะ ประมาณนั้นแหละพี่น้องเอ้ยเนาะ เอาอยู่ดีมีแฮงพี่น้อง สำบายดีเด้อ